Recording in progress. 好，咁翻去練習嘅功課就係驗一啦。咁同埋呢個祝福我家嘅 chord 嘅即係 inversion 嘅轉換啦，我哋即係需要彈頭兩句啫。D chord D minor 7 E minor 7 A 7 D chord， 好，跟住到 G chord A 7， 跟住到呢個 F sharp minor 7 B 7 E minor G， 咁我都唔同嘅轉換方式嘅。譬如好似一開始譬如 D 嘅時候，第一個 D chord 可以咁5 7 1 3啦，跟住到 B minor 7嘅時候就7 1 3 5，跟住到 E minor 嘅時候3 5 7 1 A 7 7 1 3 5，跟住到 D chord G 7 2 3 5 A F sharp minor 7 B 7 E minor 7 G， 咁我哋就不斷喺度褪來褪去，用你嘅腦袋去思考1 3 5 7 5 7 3，中間就將呢啲 chord 轉好佢。跟住另外就係一個波西魯巴嘅節奏啦，我哋彈 1 2 and， 咁可以用第一個方式係拍自己120嘅速度4拍，又或者用一啲節奏感強啲嘅 backing track 啦。1 2 3 4 1。咁如果呢度做到咧，就可以加把驗一度啦。個 G chord， 個 C chord， 到 F key 啦。咁就可以做一個波西魯巴嘅節奏練習。